ปลาค่อ มีแต่ปลาค่อรุ่นนี้ อยู่นี่ ตายเบิด นี่มาเมื่อคืนนี่พี่น้องนะ ปลาค่อ เอาปะไว้เหิงเนาะ อุ้ย เอาวะ ทักทายสบายดีบ้านใหม่พี่น้อง บรรยากาศฝนตกรินพี่น้องเอ้ย ลงมาคือเก่า ลงมาหาต้อนหาลี่ยามปูยามปลาคือเก่าเนาะ เมื่อวานนี่เบิดมื้อพี่น้องเอ้ย จนค่ำจนมืดเนาะ มาเอาปลา โอ้ย ปลาลง ปลาลงพี่น้องเอ้ย ผิดฟ้าวเอาเนาะ ช่วงนี้ ปลาลงหลายอีหลี มื้อวานนี่เบิดมื้อ จนมืดซึมลุงใหญ่ก็ได้ขนแต่ปลาขึ้นไปไว้ มื้อนี้ทั้งกุบทั้งกระจ้องนี่ บรรยากาศตอนเช้ามันจักหนาวเนี่ยพี่น้องเอ้ย มันหนาวๆเนาะ มันออกหนาวๆ เลยใส่เสื้อกันฝน เสื้อกันฝนก็เอาบ่อยู่ดอกนี่ เลยทั้งกุบทั้งกระจ้อง เอาลงมานำ มื้อนี้เป็นเที่ยวแรกพี่น้องเอ้ย ป้าใหญ่เพิ่นไล่ลงมาแต่เช้าพุ้น ปลุกแต่ว่านอน ลุกแต่แม่ว่าซั่นไปเอาปลา มันก็คนเมื่อยเพลียเนาะ มื้อวานนี่เจ็ดเที่ยวพี่น้องเอ้ย หกเจ็ดเที่ยว อันลุงใหญ่เที่ยวมื้อวานนี่เบิ่ง หกเที่ยวเนาะ หกเที่ยวเต็มเลยพี่น้องเอ้ย ขนแต่ปลาขึ้นไป ให้ลูกให้หลานให้น้องให้หยังมาเลือก เลือกก็แบ่งปันกันไปกิน ไผอยากได้ก็มาเอาเนาะ อยู่ใกล้นี่ เพราะว่าถ้าว่าไผเห็นแล้วก็ให้มาเอาเมือหมกเมือกินนี่นะ ได้พี่น้องเอ้ยเนาะ เพราะว่าเอาไปค้ำไปขายก็บ่ได้ ลุงใหญ่ก็พอได้แต่แบ่งหมู่แบ่งพวกกินนะนะ ไผอยากได้ก็ นี่ อันนี้ก็ลงมาอีกเป็นเที่ยวแรกพี่น้องเอ้ย มาลุ้นกันว่าสิได้คือวานนี่บ่เนาะ วานนี่ โอ้ย ทะลุเป้าพี่น้องเอ้ย มื้อวานนี่เนาะ เออ ป๊าดพี่ อันนี้น้ำกะ หม่องนี่กะ ปกตินี่เฮาสิมีแยง แยงสองบ่อนสามบ่อนมาขังไว้นะ แล้วก็เอาปลา บัดนี้แหละ แต่สิเอานำอันลี่นี่กะ เลือกบ่ไหวแล้วนะ โอ้ โอ้ ค่อยย่างก่อนพี่น้องเอ้ย ก็เลยบ่ได้เอาแยงลงมาเนาะ อ่าฮะ ไป มาลุ้นกันอีกพี่น้องเอ้ย มื้อนี้เป็นมื้อที่สองที่ว่าฝนตกต่อเนื่องเนาะ ฝนนี่ตกแบบรุนแรงเลยฝนนี่นะ ตกแฮงเนาะ กะน้ำนี่ก็ยังออกแกง ออกแกงคือเก่า หรือว่ามันเข้ามาทางไฮ่นานะ กะถ้าน้ำมันออกหลายดีกะปลาเฮากะสิลดน้อยถอยลงสิบ่ได้ เพราะว่ามันสิแตกออกข้างมันหยังไปเนาะ แต่นี่น้ำแบบโอเคเลย พอดีเลยเนาะ ไปลุ้นกันพี่น้องเอ้ย มื้อนี้เป็นมื้อที่สองที่น้ำยังบ่ลดเนาะ แต่ว่าปลานี่สิลดลงบ่หรือว่าสิเพิ่มขึ้น มาลุ้นกันพี่น้องเอ้ย ดีคลิปธรรมชาติเนาะ มาวิถีชีวิตทางลาวเฮาหาปูหาปลา หาอยู่หากิน วิถีชีวิตแบบใดเนาะ เอาไปอันนั้นนำใช้ หรือว่าผู้ว่าที่แบบว่า อยากเฮ็ดต้อนเฮ็ดลี่นะเนาะ แบบว่ายังสมัยใหม่ยังบ่เคยเฮ็ด เฮาก็เอามาเบิ่ง เบิ่งเอา เบิ่งแล้วก็นำใช้ต้อนลี่ที่เพิ่นพาเฮ็ดพาทำ พ่อแม่พาเฮ็ดมา อันนี้ก็รุ่นนี้รุ่นนี้ก็สืบทอดกันไป แต่ว่าเฮาก็บ่เคยเฮ็ด แล้วก็เฮาเฮ็ดไปแล้วก็มันได้ แล้วก็เฮาก็ แล้วก็มีอีกสมัยต่อมา บางเทื่อก็เด็กๆเด็กน้อยเพิ่นสิเฮ็ดบ่เป็นเนาะ ลี่นี่ หรือว่าต้อนหยังก็ได้ แต่สมัยแต่พ่อแต่แม่กี้เพิ่นสานผ้ากระตาดได้พี่น้องเนาะ เอาไม้สานเอา แต่สมัยนี้มันทันสมัยแล้ว เอาผ้าแยงหรือว่าตาข่ายเขียวใส่เลย ไป มาฮอดเลยเด้อพี่น้องเอ้ย ไปเบิ่งเลยนี่ มาฮอดแล้ว จวกจวกคือเก่า น้ำก็ยังคือเก่า ตั้งแต่มื้อวานนี่ มื้อคืนนี่บ่ได้มายามพี่น้องเอ้ย ปะตั้งแต่มื้อคืนนี่เนาะ อันลุงจ้อยเพิ่นมามื้อคืน จักเพิ่นได้บ่ได้ก็บ่ฮู้นำเพิ่น เพิ่นว่าบ่ได้หลายปานใด เพราะว่ากลางคืนนี่เฮาบ่ได้มาเพราะหยัง เพราะว่าถ้าเฮามาแล้วมันหนาวเนาะ ลี่เฮานี่เลยลงเด้ บ่คือลี่หมู่เด้ มันลงเลยพี่น้องเอ้ย ฝนก็ยังตกต่อเนื่องอยู่พี่น้องเอ้ย ไปเบิ่งกันเลย ลง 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 ลงเลยนี่ มาฮอดแล้วก็สิลงไปเลยพี่น้อง ขออนุญาตตั้งกล้องเมียนจักหน่อยก่อน เพราะว่าให้เห็นเนาะ เวลาเฮายาม ได้ลงคือเก่าพี่น้องเอ้ย มาตอนนี้ลง ฝนมาก็คือเก่าเลย โอ้ย รอบแรก รอบแรก เฮ้ย ขาพุด ขาพุดกระจักเนาะ เอาเบิดมือ บ้านนี่ก็เอาเบิดมือ มันไปคนเดียวเอา โอ้ โห ปานใดเด้อพี่น้อง มันเบิดแล้วนะ ปานเบิดกินคือกันนี่ ลงเบิดมือบ้านนี่ โอ้โห ขึ้นกันเลยเนาะ โอ้ย รอบนี้ขี้เหนียวเลยนี่ รอบนี้ ฮึบ ปลาตายพี่น้องเอ้ย นี่ ปลาคอ นี่ก็ปลาคอรุ่นนี้ อยู่นี่ ตายเบิด นี่มันมาเมื่อคืนนี่พี่น้องเนาะ ปลาคอ เอาปะไว้เหิงเนาะ อุ้ย เอาวะ โอ้ นี่จะปลาคอพี่น้องเอ้ย ชุดนี้ ปลาน้อยบ่ค่อยหลาย เพราะว่าเที่ยวแรกนี่บ่หลายก็ดีคือกัน เพราะมันขี้เหงื่อเนาะ เมื่อคืนนี้ลุงจอยเพิ่นว่ามา โอ้ เที่ยวแรกนี่ เอาสิบ่เอาปลาน้อยเด้อเนาะ เอาแต่ปลาใหญ่ เอาแต่ปลาคอ รอบแรก รอบแรก รอบแรกของมื้อนี้ รอบแรกของมื้อนี้ เอาแต่ปลาคอกันเลย ว่าที่จับปลาคอหลุดไปเลย มื้อนี้จับดีๆก่อน โอ้ย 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 หยุด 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 ปลาตายพี่น้องเอ้ย มันตายหลายเนาะ คืนนี้เขาบ่ได้พยายามเลย ปลาใหญ่ ใหญ่เลย โอ้โห ตัวนี้มันคัก บักใหญ่ตัวนี้ ยอดเลยตัวนี้ ตาย โคตรหลายนี่นะ โอ้ โอ้ ปลาคอหลาย ตัวนี้สิบ่เอาปลาน้อย เกี่ยวกับปลาคอก่อน โอ้โห ปลาคอ ปลาคอจะมีแบบนี้ โอ้ โอ้ เอาไว้อันนี้ หลาย ตัวปลาน้อยจ้ะ มันเน่าเบิดพี่น้องเอ้ย พุ้นนะ โอ้ มันเน่าเบิดตัวนี้คือนี่เนาะ ต้องปิดต้องเลือกเอาบัดนี้ รอบนี้ปล่อยก่อน เพราะว่าเขาบ่ได้เอาเมื่อคืนนี่ มันก็เลยเน่าพุ้น เปื่อยเบิด เก็บเอาแต่ปลาคอ โอ้ ปลาบด ปลาบด จับยากครับ ไปเบิดเลย นี่ โอ้ เน่าเบิดเลย เปื่อยเบิดเลย เมื่อคืนนี้บ่ได้มายาม ปล่อยไปหลายเลย รอบหน้าต้องเอาปลาซิวเนาะ รอบนี้ปล่อยก่อน รถ โอ้ รถปลา โอ้ย จับยากอีหลีรถนี่ โอ้ นี่ โอ้ ไปหาแนวมาตักเนาะ ว่านี่มีแต่ปลาน้อย ปลาซิวหลาย ปลาซิว อันนี้คือเป็นปลาใหญ่มันนี่ โอ้ย จับยากขึ้นกระโดด โอ้ กุ้งฝอยก็หลายหลายขนาดนี้ กุ้งฝอยก็ โอ้ นี่บอกว่า นี่ นี่ เปื่อยถิ่มเลย เอามันรอบหน้า รอบหน้า รอบหน้าจั่งสิเอาปลาซิว รอบนี้เอาปลารถปลานี่ก่อน พอปลาเค็ง เสียดายเลย พี่น้องเอ้ย เบิดเลย ก็หลายอยู่ ปลาขาว ปลาน้อย โอ้ ปลารถ ยากครับ นี่ยังใหม่อยู่ ตัวนี้หากะถืกมื้อเช้า เทเอาเลย เก็บไปจับก็จับยาก ปลารถนะ รอบสอง เอาปลาซิวบัด ทำความสะอาดก่อน เอาขี้เหนียวมันออกข้างในก่อน รอบต่อมาจะเอาปลาซิว มันจะงาม แยงบ่ขาด เอาอีก มื้อนี้เบิดมื้อพี่น้องเอ้ย เพราะว่าน้ำมันบ่โยกเนาะ ฝนมันก็ตกกับเนี่ยเลย เอาก่อน เอาเบิดก็ได้ นี่มันก็ขาด ทางนี้มัน ปลารถมันเจาะ ปลารถมันหลาย อันนี้รอบแรกรอบเช้า เอามาแต่เช้ามัน เอามาเช้าก็เลยมาประมาณ 10 โมง 10 โมง เอ้า ไป มาอีกรอบสอง คือสิเอาปลาซิวนำล่ะ รอบนี้บ่ได้เอาปลาซิว ล้างมือก่อน เดี๋ยวมดมา กันฝนก็บ่กันฝนแหละ กันฝนลงมาก็เปียกก็แหละ ชุดนี้เอาปลาข่ออย่างเดียวก่อน ปลาซิวยังบ่ได้เอา เพราะว่าเฮาปล่อยไว้เมื่อคืนนี่บ่ได้มายาม มันก็เลยตายเบิด ปลาซิวมันตายมันมุ่น แต่ปลาข่อก็ยังตายพุ้นนะ ตัวตายตัวบ่ตาย ตายหลาย นี่เอาปลาข่อก่อน ไป ขึ้นไปหากินข้าวเช้าก่อนพี่น้องเอ้ย เดี๋ยวลงมาเอาอีก เบิดมื้อมื้อนี้นะ เพราะว่าน้ำมันก็ยังมาต่อเนื่องอยู่เนาะ โอ้ ยังบ่ได้หยุดบ่ได้หย่อน น้ำก็ ฝนก็ตกตลอดอยู่นี่นะ เดี๋ยวนี้ก็ตกริน ยังตกอยู่ ปลาก็ยังเห็นเต้นอยู่ได้ อยู่หน้าอันนี้นี่ ปลากำลังลงพี่น้อง กำลังซุ่ม ไป เมือหากินข้าวเช้า แล้วก็ลงมาหาเอาปลาซิวเมือให้ปลาใหญ่เลือก ตอนนี้เอาปลาใหญ่ก่อน ปลาข่อ ตัวนะ เดี๋ยวลงมาอีกเทื่อ ไป เมือกินข้าวกินน้ำก่อนพี่น้องเอ้ย มื้อนี้ โอ้ ปลานี่ยังเห็นเต้นเซลอยู่ พื้นท้องนานี่เต็มด้วยปลานะ ปลาหลายขนาดพี่น้องเอ้ย แต่ละปีแต่ละปีเนาะ บ่มีปีใดว่าสิบ่มีปลา มีน้ำก็ต้องมีปลา รอบเช้ารอบแรก ตายเบิดปลากะ เนี่ย ตายพี่น้อง เมื่อคืนนี้บ่ได้ลงไปยาม ปะเลยเมื่อคืนนี้ บ่ได้ไปยามเมื่อคืนนี้ ตายไปเลย ปลาซิวบ่ได้เอาเลย ปลาซิวปลาน้อย กินได้ปะ เอ้า ถิ่มแน่นอน มันเปื่อยเลย เอามามันก็เปื่อยไปเลย แต่ขนาดปลาข่อก็ยังขนาดนี้นะ ปลา ปลานี่ ปลาลูกเหลียว ปลาลูกเหลียวหลายอยู่เด้อ ปลาลูกเหลียว มานั่งซีแยงนะ มันออกแล้ว ปลาข่ออันนี้สิประมาณถืกมื้อเช้านี่ อันนี้เนาะ มันยังบ่ตายนะ เพลียไปเลย พวกนี้นะก็สิถืกแต่หัวแลงพุ้น หัวแลงปานใดแล้ว เบิดเลย ออกมาแล้วปลาลูกเหลียว ตั้งแต่อันนี้มัน เอา ปลาลูกเหลียวก็เอาอันนี้แหละ เอาไปขังแล้วมันบ่ตาย เออ รอบเช้าพี่น้อง รอบแรกนี่ ตายหลายรอบนี้ อ๋อ ฟ้าอยู่ฮ้องบึ้มอยู่พุ้น ใส่ตู้เย็นไว้บัดแล้วมันจังตากมันเลย หึ เอาอันนี้ ใส่ตู้เย็นไว้ได้จังตากเลย เฮาคั่วบ่ เฮาคั่วแล้วก็เอือบเนาะ มันตากเดี๋ยวนี้บ่ได้เลย เฮาคั่ว คั่วเรียบร้อยแล้วก็เฮาก็เอือบ เกลือพริกนัวมันหยังเอือบ ใส่เครื่องปรุงก่อน แล้วเฮาก็เอาไปใส่ตู้ไว้ มันแดดแล้วก็ตาก เพราะมันหลาย มันตายหลาย ชุดนี้นะ นี่ปลาลดนี่ก็ ปลาลดนี่ถืกหลาย แต่ว่าเอาบ่ได้ เพิ่นมีแยงขาดปุ๊บปังอยู่ จักสิเฮ็ดแนวใด ซีเลยนี่ปลาลดนะ ซีแยงเลย เออ ซีแยง ปลาซิวนี่เอาน้อยหนึ่ง เพราะว่ามันถืกตอนเช้านี่นิดหนึ่ง โตนั่นน่ะถิ่มหลาย นะ เก็บไปขังมันก่อนมานี่ ปลาลดพวกมันบ่ตายแล้วก็ไปขังไว้ กิน อันนี้เที่ยวแรก รอบแรกเนาะ รอบแรกของมื้อนี้เนาะ เดี๋ยวลงไปอีกรอบสองรอบสามพุ้นแหละ อีกเบิดมื้ออีกมื้อนี้กะ